당신의 잠을 깨우는 한밤의 불청객. 두드러 패죠 그냥. 저는 자다가 깜짝 놀라서 깰 때도 있고요. 하지만 듣는 사람은 괴롭고 보는 사람에게 치명적이다? 수면무호흡증 방치 아니면 심하게는 자다가 돌아가실 수 있는 급사까지. 그대로 방치했다간 큰 코 다친다는 만병의 명. 코골이에 대해 알아봅니다. 코골이에는 큰 코 작은 코가 없어요. 그런 분이 맞아요. 코를 고시니까요. 남녀노소 누구도 피할 수 없는 코골이. 씨. 코골이란 수면 도중 좁아진 기도로 공기가 지나갈 때 기도를 떨리게 하는 현상을 말하는데요. 결혼 1년 차, 코골이 때문에 신혼의 달콤함은 잊은 지 오래라는 한 부부를 만나봤습니다. 여기서 코골이 심하신 분이 누구예요? 딱 걸렸습니다. 코골이 대장 박원정 씨. 굉장히 젊으신데요. 1년 동안 지켜봐온 처가 식구들이 바로 증인인데요. 방에서 자면 여기까지 다 들려 소리가. 천정. 우레어 같은 코골이. 자는 사람 몰라. 오빠 군대에서도 그랬잖아. 맞을 뻔했다고. 비교를 엄청 많았어. 그냥 웃어넘길 일이 아닌 단 한 사람. 아내의 속은 까맣게 타들어갑니다. 평소에 남편분 코골이가 어느 정도 심하신가요? 좀 마르셨네 이제. 심하고 제가 수면 부족으로. 다른 방에서 자면은 그 소리가 거실까지 올 정도로 여행을 같이 모임으로 가게 되면은 그 사람들이 심각하다고 얘기하더라고요. 가족들이 총 공격에 가시방석이 따로 없는데요. 정작 본인은 억울한 마음입니다. 평소에 좀 피곤하거나 그럴 때 좀 고는 것 같은데 그럴 때 좀 와서 좀 자주 깨우더라고 잘 때. 미안하죠. 솔직히 자는 사람은 잘 모르니까. 오랜만에 가족 모임에 술이 빠질 수 없는데요. 오랜만에 가족 모임해서 한 잔 먹고 있는데 이러다 또 코 심하게 골아서 또 친구들한테 또 폐가 안 되는지 그게 좀 걱정이네요. 이 사이도 모르고 저 사이도 자기네들이 코 고는 거는 모르지. 코 골면은 되는데 쫓아야 돼. 여기서 보자. 화미 깊어지고 코골이 심하면 짜증나요, 같이 잘 때. 처가 가족들이 돌아갈 채비를 서두릅니다. 본인만 모르는 거잖아요. 그렇죠. 안 주무시고 그냥 들어가세요? 죽어요, 있으면. 잠을 못 자요, 내가 하루 종일. 시끄러워서. 제가 아까 말씀드렸잖아요, 핵폭탄이라고. 핵폭탄. 한편 어느 정도길래 따로따로 잘 준비해 핵폭탄급이야. 바쁜 부부. 결혼 1년차 신혼부부 만나요. 잠시 후. 아하, 이거. 왜 따로 자는지 알겠네요. 와, 저 진짜. 아내의 동의를 얻어 소음 측정기로 남편의 코골이 소리가 과연 어느 정도인지 측정한 결과 오버가도 모르겠네. 자그마치 80.6데시벨. 저 정도. 이 정도의 크기면 보세요. 지하철 소음에 맞먹을 정도인데요. 지하철에서 자는 거예요, 그러니까. 그러니까 그것도 코골이 가장 증상이 복잡하다는 무엇보다 이유서. 위험한 건 바로 수면 무호흡 증상 때문. 사람이 자다가 죽을 수도 있다. 그저 웃을 수만은 없는 수면 무호흡증. 수면 도중 기도가 막히면 산소 공급이 원활하게 이루어지지 않아 결국 심장과 뇌에 부담을 줄 수 있는데요. 남편이 심각한 코골이 증상 때문에 7년째 각방을 쓰고 있다는 김수경 주부. 한 방에서 네 식구가 자면 저희 셋은 잠을 거의 못 자요. 저도 어저께 잠 거의 못 잤거든요. 숨 안 쉴 때도 있고 그래서 어떤 때는 좀 걱정되고 무섭기도 하고 그러거든요. 밖에서는 일에 치이고 집에서는 마음 편히 잘 수도 없으니 남편도 답답하기만 한데요. 코 골면 힘든 건 아는데 내 맘대로 되는 것도 아니고 코를 많이 곤나라고 안 곤나라고 그 다음날 컨디션이 완전 틀려져서 남편도 아내도 모두 괴로운 코골이. 사랑으로 극복하려 해보았지만 참는 것도 한계가 있다. 결국은 아내와 아이들이 방 밖으로 뛰쳐나와야 했습니다. 어떡한데요? 코 얼마나 우는지 알아요? 어느 정도로 골아요? 아니요. 코끼리 물대포. 코끼리 물대포. 상황이 이런데도 대수롭지 않게 여기는 남편을 위해 동영상을 준비했는데요. 저거 충격적이에요. 본인은 모르니까. 병원 가도 저걸 찍어 오게 만들어요. 파이어. 막상 코골이를 들어보니 진짜 기가 깜짝 찬 남편. 놀랐네요.
코를 곤다 그러니까 그냥 고는 줄 알았는데 저 정도인 줄 몰랐지. 숨을 이렇게 멈추고 그런지 몰랐어요. 굉장히 좀 심각하고 호흡도 잠깐 멈추고 이러는데 이제 본인이 심각하게 생각해서 고쳐야 되는데 그런 부분이 좀 부족한 것 같아서 저는 걱정이 많이 돼요. 그렇다면 시민들은 코골이에 대해 얼마나 알고 있을까요? 피곤하고 술 마시고 그럴 때 더 많이 걸어요. 맞아요, 맞아요. 맞아. 술 드시는 분들. 있다고요? 나이 들어가지고 모든 기능이 떨어지고 그 목에 넘어가는 그 목젖이라 그러나 그게 늘어져가지고 그 기도 쪽을 막아가지고 그러는 거예요. 그래서 알아봤습니다. 코골이 오해와 진실. 코골이는 유전이다? 코골이는 유전적인 요인이 많습니다. 부모님께서 코를 잘 고시는 구조를 가지고 계신 분들은 그 자제분께 그런 구조가 그대로 유전된 경우가 많기 때문에요. 실제로 코골이 환자분들은 가족 치료를 하시는 경우가 많습니다. 술을 마시면 코골이가 더욱 심해진다? 술을 드시고 나시면 기도 주변의 근육이 더 뒤로 밀리기 때문에 훨씬 더 좁아집니다. 그래서 술을 드시고 나면 코골이가 훨씬 더 심해지실 수 있죠. 낮은 베개 코골이 증상을 줄일 수 있다? 코골이 환자분마다 기도가 좁아지는 위치는 조금씩 다 다르시기 때문에요. 누구나 다 낮은 배를 벤다고 코골이가 호전되진 않으십니다. 코골이로 본인들은 물론 가족들까지 괴로운 두 남편. 결국 병원을 찾아 정밀 검사를 받아보기로 했습니다. 어떻게 해야 돼? 이 상태에서 좌측 방면으로 이렇게 좀 틀어져 계시거든요. 그래서 왼쪽 공간을 많이 막고 있는 걸 볼 수 있죠. 그래서 왼쪽 요 미강이 굉장히 좁으세요. 그래서 여기 코골이나 수면 무호흡이 되실 수 있을 것 같아요. 좌측 방면 약간 이렇게 틀어져 있는 게 보이시죠? 약간 이렇게 틀어져 계시고 이렇게 그 상태에서 양쪽 콧살, 특히 오른쪽 콧살이 많이 비우돼 계세요. 코 내시경에 이어 수면 패턴을 자세하게 알 수 있는 수면 다원 검사에 들어가는데요. 코골이가 심각하게 뇌파, 심전도, 호흡, 산소 포화도 등을 통해 수면 질환에 대해 알아보기로 했습니다. 불편해서 잠이 올지 안 올지 모르겠는데 검사 결과 잘 나왔습니다. 아이고. 그동안 코골이로 함께 고생한 아내와도 오랜만에 화기애애한 분위기인데요. 기분 튀기 이상해. 굉장히 좀 떨려. 남의 인생이 재밌다고. 남 일이니까 재밌죠. 네. 집이 없으니까 아내는 발래요. 없으니까 푹 자요. 그렇게 밤이 찾아오고 긴장도 잠시. 얼마 안 된 누가 먼저라고 할 것 없이 코를 골기 시작합니다. 와. 다음 날 과연 검사 결과는 어떻게 나왔을까요? 먼저 박원정 씨. 원래 100점 만점에 95 이상이 정상이에요. 85 이하면 뇌졸중 고위험자로 분류되거든요. 그는 81점 나오셨어요. 탄소로 치면 한 70대 후반 노인, 이제 호흡장애 등급, 즉 코골이 무호흡 중에 가장 심한 경우라고 이해하시면 될 것 같습니다. 그렇다면 오명환 씨는 어떨까요? 목젖, 편도, 기도, 심지어는 폐기능까지 더 방치하실 때는 뭐 심근경색, 부정맥, 그다음 뇌혈관 협착, 뇌졸중, 뇌출혈까지 올 수 있기 때문에 지금부터 빠른 시간 내에 산소 올려주는 근본 치료를 해야 되지 않을까 생각이 듭니다. 생각보다 심각한 코골이 증상에 두 사람 착잡하기만 한데요. 가볍게 좀 시작을 했는데 좀 결과는 좀 무겁게 끝났지만 그래도 무거운 부분에 따라서 빨리 치료를 해서 더 좋은 방향으로 나갈 수 있도록 해야죠. 코골이는 그냥 피곤하면 그냥 고는구나. 진짜 그냥 그게 간단하게 아니네요. 생각했었는데 이제는 반드시 고쳐야 되지 않을까 그런 생각을 해봅니다. 코골이 증상을 완화시키기 위한 처방법. 보통 코골이라는 게 똑바로 누웠을 때 폐기능도 떨어지고 기도가 좁아지기 때문에 옆으로 자면서 기도가 열리고 호흡이 원활하게 되니까 코골이 소리도 줄 수가 있고요. 건강의 적 술과 담배는 그만. 음주는 뭐 코골이를 뭐 2배, 3배 소리를 크게 하니까 담배는 이제 폐기능을 떨어뜨리니까 코골이 소리를 유발시킬 수 있거든요. 운동으로 체중 관리까지 잊지 마십시오. 체중을 줄이고 다이어트를 하시면 목의 사이즈가 가늘어지면서 기도가 또 넓어지고 혀 뒤에 기도공학이 넓어집니다. 코골이가 좀 줄어들 수 있고요. 코 고는 거를 정확하게 잡으려면 정확한 원인을 분석해야 돼요. 그 원인을 잡아야 됩니다. 즉 과거처럼 코를 곤다고 무조건 코 수술하고 이런 시대는 지났다고 이해하셔야 됩니다. 네, 잘 봤습니다. 코골이 그냥 가볍게만 생각할 일은 아니군요. 근데 말이죠, 이거. 요 코는 괜찮네요. 궁금하면 원더풀. 원더풀. 요거. 네. 아니, 남의 얘기가 정말 아니거든요. 왜냐하면 저도 이 코 고는 것 때문에
그 안방에 간지 좀 꽤 오래됐거든요. 김경식 씨가 저거 보면서 계속 걱정을 많이 하시더라고요. 이거 생각보다- 내 얘기야 이러면서. 생각보다 좀 심각한 것 같아요. 네. 참, 얼마나 심각하길래 그래요? 글쎄요, 조금만 이게. 들려줘 보세요. 아니, 저 같은 경우는 이제 네. 코 골다가 이제 하다가. 세구나. 아니, 이 정도는 이제, 이건 이제 한 10시밖에 안 돼, 이거는. 하이라이트가 아니야. 코 골다가 제가 깨요, 갑자기. 내가 놀래서. 그 정도로. 그 정도로. 야, 이게 심각하네요. 심각한 거네요. 네. 그래서 검사 한번 받아봐야 될 것 같습니다. 맞아요. 우리 왕배 씨는 네. 뭐 코 안 저는 보시죠? 술을 먹으면 좀 그런다고는 하는데 네. 일주일에 한 4일을 먹으니까 고는 거죠. 그래서 좀 검사를 한번 받아보려고요, 진지하게. 네, 술 좀 줄이시고요. 네네.